안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 제 유튜브 방송에서는 지금 무턱수술 시리즈가 방송이 되고 있습니다. 무턱수술이라고 해서 다 똑같은 수술이 아니고 상황에 따라서 20분짜리 턱끝 전진술부터 2시간, 3시간짜리 양악수술, 돌출입수술까지 다 진행을 하셔야 돼요. 모두 다르게 수술을 진행을 하셔야 됩니다. 그래서 오늘은 시리즈 두 번째로 이설근 전진술을 동반한 턱끝 전진술에 대해서 설명을 드립니다. 앞서 2편에서 제가 턱끝 전진술인데 단순이라는 단어를 썼죠. 그만큼 턱끝만 전진하는 수술이었습니다. 그런데 오늘은 이설근을 같이 전진해주는 수술이에요. 자, 그러면 단순 턱끝 전진술이 아니고 이설근 전진을 동반한 턱끝 전진술 언제 할까요? 기도가 좁아져서 코골이나 수면무호흡 증상이 있을 때 기도가 좁아진 무턱의 경우에 시행하는 수술이 바로 이설근 전진술을 동반한 턱끝 전진술입니다. 단 안면 비대칭이나 부정교합이나 턱관절 질환이나 돌출입이 심한 경우나 그런 증상은 없을 때, 단순히 기도가 좁아져서 코골이 증상이 있을 때 시행하는 방법, 이설근 전진술을 동반한 턱끝 전진술입니다. 먼저 사진 보시면 턱끝 전진술인데 지금 절골 라인과 플레이트 고정 라인이 달라요. 다르다는 것은 절골선이 반듯하지가 않습니다. 왜냐하면 이설근을 포함해서 전진을 해야 되기 때문에 우리 일반 절골선보다 이설근은 위에 있어요. 그래서 모자 모양으로 절골을 하기 때문에 고정핀으로 고정하는 부위와 절골선 부위 두 개의 라인으로 절골을 하게 됩니다. 동그라미가 가리키고 있는 이 차각 계단인데 이 계단은 다 해결이 됩니다. 이 차각 계단 때문에 이 수술을 안 받으신다는 건 말도 안 돼요. 해결 방법이 다 있습니다. 그래서 이렇게 이 환자분의 경우는 지금 10mm를 전진을 했어요. 제가 앞서 턱끝 전진술에서 2mm부터 12mm까지 전진을 할 수 있다고 그랬는데 6mm가 초과될 때는 일반 고정법 플러스 특수 보강 고정이 들어가야 됩니다. 그렇지 않으면 재발을 하거나 문제가 생겨요. 같은 환자분의 일반 엑스레이인데 보시면 역시 파란색 화살표가 가리키듯이 턱끝이 앞으로 많이 전진이 됐습니다. 지금 동그라미가 가리키고 있는 계단이 많이 남았다는 것은 그만큼 앞으로 턱끝이 전진이 되었다는 거죠. 2차 각도 없애드릴 수가 있습니다. 티 안 나게 해드려요. 이 계단 문제로 저한테 컴플레인 하시는 환자분 없습니다. 이제 계단이 생겨요, 2차 각이 생겨요, 그래서 나 수술 안 받아요 라고 하시는 말씀 하지 마세요. 제가 개발한 방법이 아니고 이비인후과에서 하는 이설근 전진술과 성형외과에서 하는 턱끝 전진술을 접목을 시킨 방법입니다. 제가 개발한 거 아니에요. 그래서 이미 국제학술지 SCI급 저널에서 발표가 되었고 검증을 받은 수술입니다. 바로 이 저널입니다. 그래서 논문 내용 잠시 보시면 역시나 빨간색 네모칸 제가 일저자로 되어 있습니다. 이 논문에 있는 모든 수술 제가 혼자 다 했어요. 모자 모양, head shape이라고 되어 있죠. 모자 모양으로 절골을 해서 이설근과 턱끝 전진술을 동시에 시행했을 때 효과에 대한 분석 논문입니다. 턱끝, 무턱도 해결이 되고 코골이 증상도 개선이 되었다 라고 하는 검증된 수술 방법입니다. 이 환자분, 이설근 전진을 포함한 턱끝 전진술을 받으신 환자분입니다. 역시나 파란색 점선이 가리키듯이 모자 모양으로 절골이 됐어요. 모자처럼 위로 올라온 부분이 바로 이설근이 존재하는 부위입니다. 그래서 일반 턱끝 수술해가지고 8mm, 10mm, 20mm 꺼내도 이설근 안 나와요. 모자 모양을 해서 같이 꺼내줘야 되는 겁니다. 오늘은 무턱 수술 중에서 단순 턱끝 전진술이 아니고 이설근 전진술을 동반한 턱끝 수술에 대한 설명을 드렸습니다. 단순히 기도가 좁아져서 생기는 코골이나 수면 무호흡 시에 시행할 수 있는 이설근 전진을 포함한 턱끝 전진술이었습니다. 닥터봉TV의 최봉균이었습니다.